여러분들 안녕하세요. 제가 오늘은 새로운 게임을 해볼 거예요. 모바일 배틀그라운드 아시죠? 오늘은 모바일 배틀그라운드를 할 건데요. 여러분들 지금쯤 점심밥을 먹고 계실 텐데 저도 그만 먹어야겠네요. 여기 제가 아까 봐봤는데 있을 건 다 있거든요. 뭐 미라만가? 미라도가 추가되었어요. 오래됐는데 저는 지웠다 다시 깔아서 못 봤거든요. 근데 오랜만에 보니까 추가돼 있더라고요. 여러분들이 다음부터 역캐로 할지 남캐로 할지 선택해주세요. 자, 말대로 하고 미션도 수행해. 미라도 좀 걸려. 자. 너무 오랜만. 엄청 오랜만이거든요. 제가 이거를 한 두세 달 전에 지웠다 다시 깔았거든요. 앞으로는 제가 날짜를 정해드릴게요. 방송을 올릴 때 월, 화, 수는 월, 화, 수, 목은
모두의 맵을 방송을 하고 금, 토 이런 배틀그라운드 방송을 아마도 할 거거든요. 그렇기 때문에 많이 구독 부탁드립니다. 지금 제가 방송을 찍고 있는 시간이 몇 분인지 알려드릴게요. 이렇게인데 튕겼네요. 이렇게 지금 11시 54분인데 시간이 그렇게 오래 되진 않았고 오래 안 되지도 않았어요. 그래서 어쨌든 이걸 찍을 거잖아요. 그렇기 때문에 구독, 좋아요 많이 부탁드립니다. 이게 얼마만이죠? 스튜디오 들어가자. 짧네. 못 갈 것 같긴 한데 잘하면 갈 수 있게. 갈 것 같아서 건물로 이동하겠습니다. 너무 많이 걸렸다. 요즘 할로윈 이벤트로 업데이트가 됐잖아요. 그 이후로 너무 렉이 많이 걸린 것 같아서. 지금 아마도 제 실력을 잃어버렸을 것 같아요. 설정부터 좀 볼게요. 여기에선 죽기 설정. 거기. 일단은 여기가 자기장이기 때문에 시간은 아직 아주 많이 탔어요. 좀 올립시다. 이 정도. 그리고 가자. 단띠 구상 연막. 여러분들 잠시만요. 아니 아이고야. 일단은 또 올라가 봅시다. 수류탄 무조건 한 개씩 챙겨 다녀야 해요. 이게 언제 쓸지를 몰라가지고 안 챙기고 다니시면은 얘가 막 안에 있는데 뭐 공격을 할 수도 없고 약간 어찌할까
약간 고민이 있는 일이거든요. 그 다음에 연막도 무조건 한 3-4개씩은 챙기고 다니셔야 해요. 치료할 때가 있잖아요. 그래서 그때 연막을 뿌리고 치료해야지 안전해요. 근데 연막을 안 뿌리고 치료하면은 약간 상황이 위험해질 수도 있거든요. 저기 앞에 있는데 연막을 안 뿌리고 다 보고 공격할 수 있어요. 그래서 항상 연막 치고 하는 건 제가 좋다고 말해요. 연막을 제가 예전에 안 치고 했다가 예전에 할 때 안 치고 했다가 피가 많이 날아가지고 죽었었거든요. 그래가지고 웬만하면 연막 조금씩은 챙기고 다니셔야 할 것 같아요. 저는 지금까지 아무 게임도 현질해 본 적이 없습니다, 여러분들. 약간 배틀그라운드를 하면서 고생을 하게 돼요. 힘들긴 한데 그 영상을 찍어 올리면 되게 재밌거든요. 그래서 저는 유튜브를 시작하게 됐어요. 네. 오늘은 1시간 방송을 찍겠습니다. 1시간 40분? 1등 할 때까지 찍을게요. 1등 할 때까지. 제가 약간 자존심이 있는 사람이라서. 이래서 샷건 제가 챙겨다녀요. 좋잖아요, 샷건. 사람들이 잘 못 느끼네. 여기가 은근히 저는 템파밍이 좋다고 생각합니다. 사람은 많아서 위험한데 은근히 좋아요. 여러분들한테 위험하시면 여러분들의 비밀을 만든 정도만 드시면 됩니다. 피가 하나도 안 달았습니다. 낙뎀 좀 받아가지고 피가 좀 달았지. 갑옷이 피가 너무 넉넉합니다. 찰은 틀려. 제가 아까 김치를 좀 많이 먹어서 약간 뭐라고 말하지? 김치를 좀 많이 먹어서 목이 조금 섰거든요. 그래서 양해 부탁드립니다. 자, 다시 한번. 여러분들은 레도가 홀로그램 중에서 뭘 쓰기 편하신지 댓글에 달아주세요. 저는 레도 쓰는 게 편해요. 왜 안 돼? 와. 그냥 다시 탈까? 죽었어. 키로
좀 먹고 할게요. 제가 오늘 아침에 소아과에 가가지고 좀 피곤하거든요. 그 다음에 그래가지고 지금 유튜브를 지금 찍는 건데 어쨌든 좀 피곤해요. 이리는 다리 볼까요? 제가 조금 힘들기 때문에 쉬었다가 영상을 찍어서 뭐 2, 3편으로 올리도록 하겠습니다. 일단은 그러면 오늘 영상을 마치도록 하고요. 그럼 이만 바이바이. 시청해주셔서 감사합니다. 다음에 봬요.